मजबूर किया जा रहा है। पढ़ाई कब करेंगे? पढ़ाई कब करेंगे हम? ड्यूटी पे जाते हो, रेस्क्यू करते हो, इतना प्रॉब्लम होता है तो मैं आप लोग के लिए समझते हो। और यहाँ पे दूसरे के घर तोड़ने आ गए। अगर आप लोगों का घर तोड़ा जाएगा ना, आप लोगों को पानी लेके चुपचाप करा दूंगा उस दूसरा को। মানিছোঁ এক নম্বৰ কথাটো। তাৰ পাছত ইয়াতে যিটো চিৰিকালচাৰ মাটি থকা টাইমতে ইয়াতে এভিকশ্যনটো কৰিছিলে এক দুইবাৰমান, হয় মানিছে এইটো বি। তাৰপিছতে বি আছে গাঁৱৰ মানুহটো, তথাপি ইয়াতে আকৌ দখল কৰি কিনে আকৌ মাটিটো গাঁওখন ইয়াতে বনালে। সেই সময়ত ইয়াতে কিমান জংঘল মাটি আছিলে, কিমান আছিলে, তথাপি এতিয়া ঘৰ চৰ এতিয়া জংঘল চংঘল কাটি এতিয়া গাঁৱৰ মানুহ এতিয়া ইয়াতে বসবাস কৰিবলৈ কাৰণে ইয়াতে থাকিলে। তাৰপিছতে চিৰিকালচাৰ ডিপাৰ্টমেণ্টৰ পৰা মাটিটো এইটোতো কৈছে এনে নালাগে আৰু বুলি পেলাই তেতিয়া কাউন্সিল কাৰণে হেণ্ড অভাৰ কৰি থৈ গ'ল এইটো মাটিটো। তাৰপিছতে 4-5 বছৰমান হৈ গ'ল, এইটো মাটিৰ একো ঠাণ্ডা, একো কথা নাই, একো নাই, বতৰা নাই। তাৰপিছতে আকৌ কথাটো এটা আকৌ ওলাই আহিছে কথাটো। কিন্তু তাৰ পিছতে খবৰ গম পাইছে, তাৰপিছত খবৰ কৰোঁতে গম পাইছে, এইটো মাটিটো আকৌ জুডিচিয়েল কোৰ্ট কাৰণে তাৰপিছত আকৌ দি দিছে এইটো কথাটো। সিহঁতে কমচে কম ভেৰিফাই কৰিব লাগিছিলে, ইয়াতে গাঁৱত জংঘল আছে না, কি আছে না, জন্তু আছে না, জানোৱাৰ আছে না, নে মানুহ আছে না, কি খবৰ ল'ব লাগিছিলে একবাৰমান সিহঁতে এইটো। কিন্তু উইদাউট এনি মানে সিহঁতে কনচাল্ট নকৰাকৈ তাৰপিছত মাটিটো জুডিচিয়েল কোৰ্ট কাৰণে দি দিলে। আৰু যি হওক নহওক, বাৰু, যি হওক নহওক, এইটো কাউন্সিল, অট'নমাছ কাউন্সিলৰে এইটো কাৰ্বি আংলং মাটিটোৰ মালিক। তে একজন তুলিৰাম ৰংহাং এজন কাৰ্বি মানুহ হৈ পেলাই, সি এজন ট্ৰাইবেল মানুহ হৈ কেনাবি, কিন্তু সি কি নেকি কাৰ্বি মানুহৰ এতিয়া সুখ দুখ কথাটো সি বুজি পোৱা নাই নেকি? এতিয়া 6 তাৰিখৰ পৰা ইয়াতে কিমান ষ্টুডেণ্টবিলাকৰ এতিয়া ল'ৰা ছোৱালীবিলাকৰ এতিয়া এক্সাম বি আছে এতিয়া। এনেকুৱা সময়ত এনে ক'ত যাব এতিয়া? কিছুমানবিলাকৰতো ইয়াতে, কিছুমান ক'ত যাব এইবিলাক? এতিয়া কিমানখিনি মানুহৰ এতিয়া ঘৰ প্ৰশাসন বা কাউন্সিল তৰফৰ পৰা আগজাননী দিয়া নাছিলে নেকি? আগজাননী দিছিলে, কিন্তু 21 নে কিবা আছিলে এইটো ডেটটো যিটো দিছিলে 21 দিনাখনৰ। কিন্তু ইয়াতে যিটো কাগজখন ইয়াতে ঘৰতে ক'ত বেৰাত এনেকুৱা লগাই থৈ গৈছে, গছত এনেকুৱা লগাই থৈ গৈছে পোষ্টাৰ নিচিনা। তাৰপিছত তাতে একদিন নে দুদিনৰ আগত পাইছে এইটো কালি কাগজটো, নটিচটো মানে। 21 তাৰিখে। এতিয়া কিমানটা ঘৰ? আৰু এনে তেওঁলোকৰ সংস্থাপনৰ বাবে কিবা তেওঁলোকে ব্যৱস্থা কৰিছেনে? ব্যৱস্থা যিটো কৈছিলে, মই ইয়াতে গাঁৱৰ মানুহবিলাকৰ পৰা কোৱা মতে পৰাটো 8 বিঘামান মাটি ক'ৰবাত ঠিক কৰি দিছে বুলি কৈছিলে। কিন্তু সেইটো একো ৰিটাৰ্ণ একো নাই, এগ্ৰিমেণ্ট নাই, একো নাই, খালি মুঠতে খালি মুখৰ পৰাহে কৈছে এনেকা এনেকা ঠিক কৰি দিম। 8 বিঘা মাটি। কিন্তু ইয়াতে কিমান এতিয়া মাটি আছে ক'ব গ'লে ইয়াতে 25 নে কিমান বিঘা আছে। 25 বিঘা আছে। কিন্তু ইয়াতে এতিয়া কিমান মানুহ ঘৰ আছে, ইয়াতে কিমান দুই কথা মানুহ এতিয়া ভগাবলৈ নাই। তে ইমানখিনি যদি ঘৰৰ মানুহ তেতিয়া 8 বিঘা মাটি কিমান মানুহ কিমান বিঘা মাটি কওকচোন অলপ। টোটেলটো 25 বিঘাত আছে আৰু হাউচেছটো 35 হ'ব। আচ্ছা, এইটো কিয়, কাৰ মাটি হয় মানে? এইটোতো জুডিচিয়েল কোৰ্ট কমপ্লেক্সৰ কিবা হেৰি মাটি হয়, এইটো কিবা হেৰি as per High Court order মতেহে আমি আপোনালোকে আগজাননী দিছিলে নহয়? দিছিলে নেকি? মানে আগত জনাইছিলে নেকি, মানে কিবা notice? Already notice. Notice কেতিয়া দিয়া হৈছিলে? নটিচ কেতিয়া দিয়া হৈছিলে? হৈছে আমাৰ এসপ্তাহমান। অথনি কেইঘৰমান ভাঙা ঘৰ মালিকবিলাকে কৈ আছে, পটককৈহে ভাঙিছে বুলি কৈ আছে। নাই, নাই, as per council instruction মতে আমি কিন্তু সিহঁতে টিং চিং খুলিবলৈ সময় পোৱা নাই, বস্তুকেইটা যোগাৰ কৰিবলৈ সময় পোৱা নাই বুলি কৈ আছে। নাই, নাই, এইটো আমি দুদিন আগত। আচ্ছা, এইটো কাৰ পৰা ভাঙা হৈছে? মানে এইটো ইভিকশ্যন প্ৰগ্ৰামটো কাৰ, আপোনালোকৰ লেণ্ড ৰিভেনিউৰ পৰা লৈছে নে ফৰেষ্টৰ পৰা লৈছে? এইটো কিবা এইটো কাউন্সিলৰ পৰা লৈছে। কাউন্সিলৰ পৰা। কাউন্সিলৰ পৰা। To the authority of the Ladak along nelitum atum ya jong eviction do pu karjulong pensi dak vanglo, ladak along non sorkar atum rong asor atum choningri dunpiklo, setame rong asor atum alam alam nelitum arjuji pin pensi harle bor-idetlo. BJP atum ladak Assam along nangkachari cheng aningkan ahut alanglitum Sonowal akehai setame pulo je jati meti bhuti pu mate jati lapen longle aputhak raikom piponpo pusi alanglitum labangso sene pensi ladak Assam along charidunlo. Bonsetame non theklonglo, ladak along non hejong lang MAC election thai, non MAC election tangthit pen non ladak along ta Karbi arong lo eviction klemphitlo. Lasi lapuson thakthak ke government land ke dopik lang. Non nanglitum lang amsa Kheroni along. Pu ladak ta PGR, VGR pu alongle dolo, lapuson thakthak Uttar Borbil along dolo. Bonsetame haladak along bai klemkle, ladak along lapuson klem-ikdet kopi pulo. Lasi nelitum sai jok ladak along matha pon nangkoklo. Ladak eviction keklem ta alanglitum BJP sorkar along kephlak bong do. Athe lapuson thakthak hadak ta do-o lang ke Kheroni ado, Uttar Borbil ado. Bonsetame hadak along klemkle. Non lasi nelitum sai jok matha pon nangkoklo. Nelitum ladak along Karbi arong asor kephridet ke alanglitum thang ke akechokche ke la-an metlo, alanglitum Karbi penak apotsi alanglitum aphan phri laplo, alanglitum jongsi Bihari pu asonte, komane Bengali pu asonte alanglitum alongle phriphredetji pulo. Lasi labangso aputhak nelitum AJYCP Diphu Regional Committee ahin pen laso dak pen BJP government ahut pinremlo lapen iso pini rong asor sungdet ahut setame ladak local MC ilitum kachopahaidun Johnny Timung akehai setame ladak vang pen rong asor pen chingki kangke vang ta vangve, nangchiklang nangchiklang un-e, alangli duty lo ko, la duty lo vang nangji pulo, aning pathe nangji pulo setame vang ta vangve, nangchiklang un-e. Lapu-an chot kali, CM akehai ta konat tong ne non apor do, alangli Guwahati tong kedo ne, Diphu tong kedo ne, alangli ta lamthe sita labangso aputhak chepaklang ponpe. Lasi netum AJYCP ahin pen dak Diphu Divisional Committee pen kachiningri pon, kat aphan kachiningri pon la-an chotlo, je prapjin pen non ketharli la a-Karbi atum aphan resettlement aphan alanglitum akerap pipon nangpo, la-an chot kali, nangde compensation tangka maha setame alanglitum pipon nangpo. Lapen jongsi kevangjilang arni lapuson tharle ponbomlang, akaprek kaprek Karbi Anglong tharle ponbomlang, kephlakvi kephlakbom lapuson dobomlang le nelitum ahin mena sodak kachesong dengpon nangkok pusi nanglitum media ahin pen pachini pon. Ante nanglitum laso Lasi nang nangchinilo, nang nangchijaprot, ekdom nang rara su Karbi no Karbi Anglong konat mana amek nanglokri, nangkelang ke nangkelun e hutu suri do, lasi nang opo e pulu kimon. BJP atum ke, BJP atum keklem abang ke, But you all people can't understand now. What is the emotion of public? Public का इमोशंस पता है आपको? अभी तो जब आप यंग रहे होंगे तो भी आप तो सिविल पीपल ही रहे होंगे, पब्लिक ही होंगे। अभी तो ये पुलिस यूनिफॉर्म पहन कर आए हो, आपको भी तो अभी इंटरव्यू सब देके जॉब मिला है। इसका मतलब ये नहीं है कि पब्लिक का इमोशन जो है आप भूल चुकी हो। तुलसीराम के घर पे ना जाके अपना जैसा जमा के बैठेंगे, वो भी अपना घर बना देंगे। বাছত কেনেকে আমাৰ বস্তু সোমাব? আলমাৰি আছে, ফ্ৰিজ আছে, সেইটো আমি বাছতে ভৰাম। আমি আপোনালোকক বাছত ভৰাই ক'তো ফুৰাব নিনিওঁ, আপোনালোকক এৰেষ্ট কৰা হ'ব। জেল যাব। নাই, নাই, নাই। আমি এইটো কাৰণে কৈছে, আপোনালোকৰ কাম কৰক, আমি ইয়াতে আছো, আপোনালোকৰ কাম কৰক। নহয়, আমিতো একচুৱেলি আমাৰ এইটো প্ৰটেষ্ট কৰিব লাগে, ইয়াত প্ৰটেষ্ট কৰি থাকিম। মনটো নাই, আমি মানে অথৰিটিৰ পৰা মানে joint discussion, piece joint discussion ना कुछ सहना पड़ता है, just tribal people को क्यों सहना पड़ता है? কিবা এটা ৰাস্তাটো দেখাব লাগিব। ऐसा लगता है कि तुलसीराम चाहते हैं कि हम सब पीपल ना, वो माउंटेन है ना, अंदर अंदर में बैठे, कार्बी आंगलोंग में ना कार्बी पीपल ही ना रहे। I was proud to be and Karbi people, you know. I was proud to be a tribal people. Karbi Anglong में मैं इतना प्राउड फील करती थी, मगर यहाँ पे आकर पता चला इतना सेम फील करना पड़ता है कार्बी आंगलोंग में रहते हुए भी। এভিকশ্যনটো হ'বই, এইটো অৰ্ডাৰ দি দিছে, এইটো হ'বই। longle pulo problem ave ta la. Arnam ahem chibi ko kom se kom. Netum amek athengno ante tangka ho pini the. 1 bosor, 1 bosor, 2 bosor damde mati le. Kedam angkoi thangho he pulai. Thangho he puta ningje la. Ako la la pa na media person ta authority aphan question na era sai bang be. Bika la media ta poisa ta ma. Authority ta ma media pa poisa ma.